in Telugu by Adda 24/7, formerly known as Bankers Adda. So, ఇవాళ మనము వొకాబులరీ జీ పైన చేయడం జరుగుతుంది. ఫస్ట్ క్లాస్ నుంచి కూడా మనము ఒక ప్రాసెస్లో వస్తున్నామండి. మొత్తం ఎంటైర్ తెలుగు లాంగ్వేజ్లో డిస్కస్ చేయడం జరుగుతుంది. ఇప్పటివరకు కూడా మనము లెటర్ ఎఫ్ ఎఫ్ వరకు చేయడం జరిగింది. లాస్ట్ క్లాస్లో మనము ఎఫ్ కూడా చేయడం జరిగింది. సో ఇప్పుడు జీ పైన చేయడం జరుగుతుంది. వొకాబులరీ ఏ విధంగా అర్థం చేసుకోవాలి, జీలో ఉన్నటువంటి ప్రధాన అంశాలు ఏ విధంగా ఉన్నాయి, మందులో ఇందులో ఎలాంటి అంశాలు ఫోకస్ చేయాలి, ఈ పదాలు మనం నేర్చేసుకుంటే మనం సీజీఎల్ రాయండి, సిహెచ్ఎల్ రాయండి, బ్యాంక్ ఎగ్జామ్స్ రాయండి, ఏదైనా కూడా ఇంగ్లీష్లో ఇవాళ ప్రధానంగా ఫేస్ చేస్తున్నటువంటి ప్రాబ్లం ఏంటంటే వొకాబులరీ. సో ఆ వొకాబులరీ డెడీ ఈజీగా మీకు అర్థం కావాలనే ఉద్దేశంతో నేను మీ ముందుకు ఇవాళ జీ తీసుకొస్తున్నాను. జీ పైన కూడా హార్డ్లీగా మనకు ఒక 20 to 30 రూట్ వర్డ్స్ ఉన్నాయి, అవన్నీ నేర్చేసుకుంటే మీకు ఒక గ్రిప్ వచ్చేస్తుంది. సో ఆ గ్రిప్ కోసమే మనం ఇంత డైలీ కష్టపడడం అనేది జరుగుతుంది. సో ఇవాళ చూద్దాం మనకు ఏమున్నాయి స్లైడ్స్లో, ఎలాంటి రూట్ వర్డ్స్ ఉన్నాయి అనేది కూడా మనం ఇప్పుడు చూద్దాం. ఒకసారి చూడండి, ఇప్పుడు ఫస్ట్ స్లైడ్ వచ్చేసి మనకు కొటేషన్ ఇస్తున్నాం. చూడండి కొటేషన్, క్లైంబింగ్ టు ద టాప్ డిమాండ్స్ స్ట్రెంగ్త్. అంటే ఇఫ్ యూ వాన్ గ్రో మచ్ లైక్ వాట్ ఎవర్ యూ టేక్ దాట్, ఇఫ్ యూ వాన్ ఇంప్రూవ్ యువర్ వొకాబులరీ నాలెడ్జ్, యూ హ్యావ్ టు క్రియేట్ స్ట్రెంగ్త్ యువర్ సెల్ఫ్. దట్ మీన్స్ యూ హ్యావ్ టు బి స్ట్రాంగ్ ఎనఫ్ వాట్ ఎవర్ యూ వాన్ సాల్వ్. ఓకే, వెదర్ ఇట్ ఈస్ టు ద టాప్ మౌంట్ ఆఫ్ ఎవరెస్ట్ ఆర్ టు ద టాప్ ఆఫ్ యువర్ కెరియర్. So, sir has given this particular quotation. Obviously, that's right answer. So, whatever, if you want a growth in your life, Dr. APJ Abdul Kalam already has spoken to us this particular quotation. So, whatever you want to improve, so don't be deprived of learning something. Don't be in the dejection situation. You have to be learn something always, that whatever it may be, what it might be, you have to be keep on progress so that you get automatically knowledge. Just listen whatever you want to get. So it is the intention meaning, sir is already telling that particular quotation. If you want to read, you can read it better way. So the way is like this. The next slide number two, already spoken to you in the last class also. Every class, this is the primary thing what you have to focus, sir. This is the primary thing. What is that? Whatever the words are ending with these words, that is to be called what, sir? Noun form we are calling. Shun, like C-A-O-N, ness, ment, ants, E-T, ist, ism, whatever these words are there, we are calling them what, sir? Noun forms. The next, if you take this particular word, whatever the words are ending with like these words, that is to be called what, adjective. I told you, if you add adjective plus ly, it becomes automatically adverb. So these all words are called generally adverbs. That also we have seen on the board very clearly. So now the next point, any word is generally ending with ify or ate, those are called generally verb forms, we are calling them. You can see on the board, those are available here to you. So generally we are discussing daily. So this is what my intention to tell you. Whenever you look at the word, easily you have to decide that is what type of word. Okay, so that you have to understand. That's what my main intention to tell you what is going here. Okay, so the next point you can see, the first word we can take today, the first word, you can see that root word in that graph is the first word, right? Graph, which means what? Write. Graph and the meaning in the rayadam. Manam edan raste, what we are calling that is graph antunnamata dan manam. సో ఇక్కడ చూడండి ఏమున్నాయంటే క్యాలిగ్రఫీ. ఐ టోల్డ్ యూ ఆల్రెడీ ఇన్ లెటర్ సి, కాల్ మీన్స్ బ్యూటిఫుల్. కాల్ మీన్స్ వాట్ ఆస్ ఇస్ మీనింగ్ సార్, బ్యూటిఫుల్. క్యాలిస్థెనిక్స్, క్యాలోమెల్ అనా, కాలైడోస్కోప్, క్యాలిగ్రఫీ అనా. సో దెర్ ఆర్ మెనీ వర్డ్స్ వీ హ్యావ్ సీన్ ఆల్రెడీ ఇన్ లెటర్ సి. ఇఫ్ యూ వాంట్ ద లెటర్ సి, యూ కెన్ గో టు ఆర్ లైక్ వీడియోస్ ఆర్ దేర్ ఆన్ లెటర్ సి, యూ కెన్ గెట్ ఫ్రమ్ దేర్ వాట్ ఈస్ ద మీనింగ్ ఆఫ్ కాల్. ఓకే, సో నో క్యాలిగ్రఫీ, గ్రఫీ మీన్స్ లైక్ రైటింగ్, కాల్ మీన్స్ బ్యూటిఫుల్. ద బ్యూటిఫుల్ హ్యాండ్ రైటింగ్, ద స్టడీ ఆఫ్ బ్యూటిఫుల్ హ్యాండ్ రైటింగ్, ఆల్సో వీ కెన్ డెవలప్ ద మీనింగ్ లైక్ దిస్. బట్ సింప్లీ ద బ్యూటిఫుల్ హ్యాండ్ రైటింగ్ ఈజ్ నథింగ్ బట్ వీ కెన్ అండర్స్టాండ్ దట్స్ నథింగ్ బట్ క్యాలిగ్రఫీ. ద సింపుల్ మీనింగ్ యూ హ్యావ్ టు అండర్స్టాండ్. హియర్ యూ కెన్ సీ ద మెనీ వర్డ్స్ ఆర్ దేర్. డెమోగ్రఫీ, ఐ టోల్డ్ యూ ఆల్రెడీ, డెమో మీన్స్ వాట్ సార్, పీపుల్. డెమో మీన్స్ వాట్ ఇస్ ఇస్ మీనింగ్, పీపుల్, రైట్? నౌ డెమోగ్రఫీ దట్ మీన్స్ యు ఆర్ రైటింగ్ సంథింగ్ అబౌట్ ద పీపుల్, రఫ్ మీనింగ్ కమ్స్ అవుట్ లైక్ దిస్, బట్ లిటిల్ ఆల్టర్నేషన్ ద మీనింగ్ చేంజెస్. డెమోగ్రఫీ, డెమోగ్రఫీ ఆర్ డెమోగ్రాఫిక్స్ మీన్స్ ద రైటింగ్ ఆర్ ద స్టడీ ఆఫ్ రీజనల్ బార్డర్స్ ఫ్రమ్ వన్ ప్లేస్ టు అనదర్ ప్లేస్. హౌ మెనీ, వాట్ ఆర్ ద స్టాండర్డ్స్ ఆఫ్ ద పీపుల్ లివింగ్, okay, what are they doing? So like this, knowing data is nothing but demographics. Like before elections they do the survey,
how the people are living. So we can speak like that. They're reading something about the people. So that's nothing though. Demographics, we can speak like that. That's your intention. How do you make the spelling and its particular definition? Okay. The next point you can see that autograph. Autograph means we are writing about ourselves. Auto means self. So you're writing about yourself. That's nothing though. Autography we are calling, right? And next, graphite. You can see the word graphite. Graphite is something that is used to write. We can use in the pencil and somewhere else like that is charcoal is nothing but used to write. So that's why calling actually graphite. That's the main intention, right? Now geography. Geo means what, sir? Earth. Bhumi kada. Now geography. Geography means you are writing something about the earth. So now my question is, many guys are confusing. Very easy topic. You see this geology and geography. What is the difference? What is the difference between these two words? Actually, ology means the study of something, right? Now, geology means the study of earth is nothing. The study of earth is nothing but what, sir? Geography. Okay. Geology. Geography means what? You are writing something about the earth. That is nothing the word. We are calling geography. Meaning is same. Both are related to the earth. If you are writing, that's called geography. If you are studying, that's called the word geology. That's the main difference that you have to catch it. Okay. Okay. The next point, lithography. You see that? Litho. Always remember, it's very important. Litho means, what is the meaning? Stone, sir. Litho means stone. Lithography. You are writing something on the stone is nothing but lithography. How do we remember this word? We heard many words like monolithic age, polylithic age, lithotomy, and lithic, petroleum. So there are many words are there on litho. Litho means, what does it meaning? Stone, sir. So graphy means writing. So you're writing something on the stone is nothing the word lithography. So remember the very important word to remember here, litho. Litho means, what is that meaning? Stone. So you're writing something on the stone is nothing the word lithography we are calling. Okay. The next point, holography or holograph we are calling. Many places that's not an issue. Okay. So remember, holo. Holo means, remember, my dear students, holo means the meaning is to be understand all or whole. Like you remember the way you want actually. Okay. Holography means like hologram also we are calling. The total company's information you are putting in small that mark we are calling that is hologram. Right. Now here also that holography means you are writing something about you in a small content with all proper details. That is nothing the word we are calling holography. The meaning is maybe little altering hologram and holography, but meaning is same. Whatever you are writing, all information about the company, that's nothing the word holography we are calling. Okay, sir. Next is seismography or seismograph. So remember, my dear all of you, seismo, whatever you see the word S-E-I-S-M-O, seismo means you have to understand earthquake. Okay, I hope you heard the word earthquake, right? So whatever the word is just rooting with seismo, which means what? Relating to earthquake, like seismology, you know, seismo activity, you know, seismic like reactions, you know. So like many words are there. Now here you can see seismography. That means you are writing something about the earthquake, or you are studying something about the earthquake. That is also we can deal like seismography or seismology or seismic activity. Remember, seismo means that meaning is what, sir? Earthquake. So you're writing something about the earthquake. That is nothing the word seismography. Remember today, seismo means earthquake. That's a very important thing to remember. Okay. So I hope you understand what are these words. All are just rooting with graphy, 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 graphy. Graphy means what? Writing or you are printing something. Autobiography. You are writing about your life, I am writing about my life. That is nothing the word we are calling autobiography. So that's very important, you have to understand. Remember today, graphy means what, sir? Printing or writing. You are writing something. That's something the word graphy. Okay. The next point you can take here, gam. They had given the word gam. Gam means what? They had given marriage. What is the meaning of gam? Marriage. So here many guys are confusing with the two words. Even I do listen many places like, sir, what is the difference between marriage and wedding? They are asking. Okay. You see this marriage, excuse me, here a bit confusion. Let me write clearly. Sir, marriage, M-A-R-R-I-A-G-E, right? Marriage and wedding. Excuse me, here wedding, okay? W-E-D-D-I-N-G. What we are calling? Wedding.
Okay, so here the way to understand like this, marriage is something that is like formal way of speaking. It's not like marriage is formal informal. The formal way of speaking is nothing but marriage. The informal way of speaking, marriage is nothing but what you are calling, sir? Wedding. So that is only the difference you have to catch. So you see that actually wedding is a verb also, like wed, wedded, wedded, wedding, weds, and marry, married, married, marrying, marries. Okay, na? So that is actually the main difference we have to catch. So in Telugu lo matladukunnatlayite Ramu weds Sita ante Ramudu Sitanu penladinadu ila matladam, Ramu marries Sita ante Ramu Sitanu vivaham adadu. So ila vivahamu marriage, penli wedding. So ilanti కొన్ని మైనర్ పాయింట్స్ కూడా మనము ఇబ్బంది పడుతున్నాం. సో అలా ఇబ్బంది పడద్దు, ఈజీగా నేర్చుకోవాలనేది దీని యొక్క ఉద్దేశం ఇక్కడ. సో ఐ హోప్ యు అండర్స్టాండ్ వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ దీస్ టూ వర్డ్స్, రైట్. సో నౌ మోనోగామి అంటే చూడండి ఇక్కడ, మోనో, మోనో అంటే సింగిల్, రైట్. గామ్ అంటే మ్యారేజ్. వన్ హూ మ్యారేజ్ సింగిల్ గర్ల్ ఇస్ నథింగ్ బట్ మోనోగామి. వన్ హూ మ్యారేజ్ వన్ టైమ్ ఆర్ వన్ హూ మ్యారేజ్ వన్ గర్ల్ ఇస్ నథింగ్ బట్ మోనోగామి, రైట్. నెక్స్ట్ చూడండి, ఎండోగామి. ఐ టోల్డ్ యూ ఆల్రెడీ ఎండో. ఎండో మీన్స్ వాట్ ఇస్ మీనింగ్ సార్? విదిన్. ఎండో మీన్స్ వాట్ ఇస్ ఇస్ మీనింగ్? విదిన్. ఎపి, ఎపి మీన్స్ వాట్ సార్? అవుట్. మార్నింగ్ లైక్ మార్నింగ్ మార్నింగ్ వి హర్డ్ ప్రీవియస్ క్లాసెస్ ఆల్సో లైక్ ఎపి సెంటర్ అనా ఎపి సర్కిల్ లైక్ epidermis, endodermis, we heard many words like that. Here also you can see that endogamy, one who marries within the caste, within the religion, within the place. So if the marriage has been done like that, so we are calling that is endogamy. If the marriage is done outside the caste, outside the religion, outside the community, outside the place, that is to be called what, sir? Epigamy. So finally, remember the word gam means marriage. Okay, so నెక్స్ట్ పాలిగామి, వన్ హూ మ్యారీస్ మెనీ గర్ల్స్. పాలి, రిమెంబర్ పాలి మీన్స్ మెనీ. వన్ హూ మ్యారీస్ మెనీ గర్ల్స్ ఈజ్ నథింగ్ ద వర్డ్ పాలిగామి, వీఆర్ కాలింగ్ లైక్ దాట్. ఓకే, అమాల్గమేషన్, ఇట్ ఈస్ సంథింగ్ లైక్ నాట్ రిలేటెడ్ టు మ్యారేజ్ బట్ స్టిల్ మ్యారేజ్ ఈస్ ద మెయిన్ ఇంటెన్షన్ ఆఫ్ జాయినింగ్ టుగెదర్ లైక్ జాయినింగ్ టు పీపుల్ అండ్ లీడింగ్ ద లైఫ్ ఇన్ ద బెస్ట్ వే, దట్స్ నథింగ్ ద వర్డ్ లైక్ మ్యారేజ్. అమాల్గమేషన్ ఆల్సో ద సేమ్ మీనింగ్, జాయినింగ్ డిఫరెంట్ మెటీరియల్స్ టుగెదర్ అండ్ ప్రొడ్యూసింగ్ అనదర్ ప్రోడక్ట్. సో దట్స్ నథింగ్ బట్ అమాల్గమేషన్. సో ద రైటర్స్ మెయిన్ ఇంటెన్షన్ ఈస్ టు మేక్ యూ గామ్ ఈస్ ద రూట్ వర్డ్ దట్ వే రైటర్ దే పుట్. యూ నో నీడ్ టు లైక్ రిగ్రెట్ ఇట్, యూ నో నీడ్ టు రిజెక్ట్ ఇట్, యూ హ్యావ్ టు యాక్సెప్ట్ వాట్ ఈస్ ద మీనింగ్ ఆఫ్ అమాల్గమేషన్ ఆఫ్ జిప్సమ్, అమాల్గమేషన్ ఆఫ్ సిమెంట్. లైక్ దట్ వీ యూస్ మెనీ ప్లేసెస్, దట్స్ ద మెయిన్ ఇంటెన్షన్. ఓకే, సో ఫైన్, హ్యాపీ. సో నెక్స్ట్ బైగామి. బై మీన్స్ ఐ టోల్డ్ యూ టు. బై మీన్స్ బై పార్టీజాన్, బై పోలార్, బైనరీ, దెర్ ఆర్ మెనీ వర్డ్స్ ఆర్ రూటింగ్ విత్ బై. బైగామి, బై మీన్స్ టు, గామ్ మీన్స్ మ్యారేజ్. వన్ హూ మ్యారీస్ టూ టైమ్స్ లైక్ టూ గర్ల్స్ ఈస్ నథింగ్ బట్ బైగామి, వి ఆర్ కాలింగ్ లైక్ దాట్. ఓకే, రిమెంబర్ గామ్ మీన్స్ మ్యారేజ్. ఓకే, క్లోజ్. నెక్స్ట్ గ్యాస్ట్రో. చూడండి, గ్యాస్ట్రో అంటే మీనింగ్ ఏంటంటే స్టమక్. గ్యాస్ట్రో అంటే మీనింగ్ ఏంటి? స్టమక్. ఇక చూడండి, ఫస్ట్ వర్డ్ గ్యాస్ట్రోనమీ అంటే మీనింగ్ ఏంటంటే ద స్టడీ ఆఫ్ స్టమక్ అండ్ ఇట్స్ ప్రాబ్లమ్స్, వాట్ ఎవర్ దిస్ పర్టికులర్ స్టమక్ ఈస్ ఫేసింగ్ సమ్ ప్రాబ్లమ్స్ సమ్ టైమ్స్. సో దట్స్ నథింగ్ బట్ గ్యాస్ట్రోనమీ. ద స్టడీ ఆఫ్ స్టమక్ అండ్ ఇట్స్ ప్రాబ్లమ్స్ ఈస్ నథింగ్ బట్ గ్యాస్ట్రోనమీ. యూ హ్యావ్ టు అండర్స్టాండ్ లైక్ దాట్. ఓకేనా? సో గ్యాస్ట్రిక్, గ్యాస్ట్రిక్ ఇష్యూస్ లైక్ గ్యాస్ట్రిక్ డిసీజెస్ అండ్ మోర్ ఓవర్ దిస్ ఈస్ ఎండింగ్ విత్ ఇక్ నో. సో దట్ ఈస్ వై కాల్డ్ వాట్ సార్? అడ్జెక్టివ్. అండ్ వాట్ ఇస్ ఇస్ కాల్డ్ సార్? నౌను. ఒనమీ ఎండింగ్ విత్ ఈ, సో దట్స్ కాల్డ్ నౌను. నెక్స్ట్ దిస్ ఇస్ వెరీ ఇంపార్టెంట్, గ్యాస్ట్రోపాడ్. చూడండి, ఇది చాలా ఇంపార్టెంట్. మనకు ఇంగ్లీష్లో మామూలుగా చూసుకున్నట్లయితే చాలా పదాలు మనల్ని ఈ విధంగా కన్ఫ్యూజ్ చేస్తున్నాయి. చూడండి, ఇక్కడ నేను ఒక పదం రాస్తాను, మీరు దాని మీనింగ్ చెప్పండి. సపోజ్ పిఈడి లైక్ పిఓడి. ఓకేనా? సో వాట్ దీస్ టూ వర్డ్స్, లెట్ మీ ఎక్స్ప్లెయిన్ దీస్ టూ వర్డ్స్ ఫస్ట్. దిస్ మీన్స్ వాట్ డస్ ఇట్ మీన్, విచ్ మీన్స్ వాట్ డస్ ఇట్ మీన్ సార్? ఫూట్. ద మీనింగ్ కమ్స్ అవుట్ లైక్ ఫూట్. ఓకే, నౌ లైక్ సైకిల్ పెడల్ అనా పెడెస్ట్రియన్. ఓకే, సో ఇన్ దట్ సెన్స్ పెడ్ వీఆర్ కాలింగ్. సో ఎట్ దట్ టైమ్ మీనింగ్ కమ్స్ వాట్? ఫూట్, రైట్. నౌ వెన్ యూ కమ్ హియర్ పోడియం లైక్ పోడ్, ఐ పోడ్. సో ఐ పోడ్, ఇట్స్ మై వే. సో ద కంపెనీస్ డెఫినేషన్ ఆల్సో సీ దాట్ వీఆర్ కాలింగ్ లైక్ ఐ హర్డ్ రీసెంట్లీ ఐ ఫోన్. దట్ మీన్స్ ఇట్స్ మీ, హౌ ద వే ఐ ఆమ్ ఇట్ ఈస్ రిఫ్లెక్టింగ్ ఇన్ మై మొబైల్. సో ఐ పాడ్, ఇట్స్ మై ఫీట్, ఇది నా నడక, ఇది నా నడత. చూడండి, నేను ఈ విధంగా ఉన్నాను అని చెప్పాల్సి వచ్చినప్పుడు ఐ పాడ్ అని చెప్తామండి. సో ఇక్కడ రిమెంబర్ గుర్తుపెట్టేసుకోండి, పాడ్ అంటే మన యొక్క నడక, నడవడిక. నడ ఎలా నడుస్తాం? ఫుడ్తో నడుస్తాం.
సో ఆ విధంగా పాడ్ అంటే మీనింగ్ ఏమొస్తుంది ఇక్కడ ఫుట్ అని మీనింగ్ వస్తుంది. ఇప్పుడు గ్యాస్ట్రో పాడ్, గ్యాస్ట్రో మీన్స్ స్టమక్, పాడ్ మీన్స్ ఫుట్. వాట్స్ ద పర్పస్ ఆఫ్ ఫుట్? టు వాక్. సో వన్ హూ ఈస్ వాకింగ్ విత్ స్టమక్ ఈజ్ నథింగ్ బట్ గ్యాస్ట్రోపాడ్ యానిమల్స్ లైక్ ఆల్ రెప్టైల్స్, స్నేక్స్, లిజర్డ్స్. ఓకే, వట్ ఎవర్ యూ టేక్, ఆల్ రెప్టైల్స్ ఆర్ కాల్డ్ గ్యాస్ట్రోపాడ్ యానిమల్స్ వీఆర్ కాలింగ్ సార్. అంటే దే యూస్ దేర్ స్టమక్ టు వాక్. So that we are calling gastropod animals. So this is very important. You have to note it down, all the points very clearly. Okay, I hope you understand. Next word we can take here. The next word is, like you can see, geo. Geo means already we have seen just now. Geo means earth, soil, ground. You can see that apo. It's very important. Apo means, what does it mean, sir? Chusukondi ikkada. Apo ante meaning em vastundi ante away from an meaning vastundi ante daniki duranga. మామూలుగా మనము రెండు పదాలు మనం విన్నాం ఇక్కడ. అపోజీ రాశాడు చూడండి ఇక్కడ, అపోజీ, ఏపీఓజీ, ఈఈ అన్నాడు. ఇంకోటి మనం మార్కెట్లో ఇది కూడా వింటాం మనం చూడండి, మామూలుగా మీరు వినే ఉంటారు, పెరీజీ అని విన్నారు మీరు. అపోజీ, పెరీజీ, అపోజీ శాటిలైట్, పెరీజీ శాటిలైట్ మనం విని ఉంటాం. ఇక్కడ రిమెంబర్ జీడబ్ల్యూఈ జీఓ అన్నా కూడా రెండు ఒకటే మీనింగ్, అర్త్ అని మీనింగ్ వస్తుంది అక్కడ. ఓకేనా? అపో అంటే మీనింగ్ ఏంటండి, అవే ఫ్రమ్, అంటే దానికి దూరంగా వెళ్ళిపోవడం. పెరీజీ, పెరి అంటే మీనింగ్ ఏంటంటే అరౌండ్ అని మీనింగ్ వస్తుంది, అంటే ఇలా సర్కిల్ గుండా తిరగడాన్ని మనం ఇంగ్లీష్లో పెరి అంటాం. పెరిమీటర్ ఆఫ్ ద సర్కిల్, పెరిమీటర్ ఆఫ్ ద ట్రయాంగిల్, లైక్ ఇలా పెరి అంటే ఇలా చుట్టూరుగా తిరగడాన్ని మనం ఇంగ్లీష్లో పెరి అని చెప్పడం జరుగుద్ది. సో ఇక్కడ క్లారిటీ ఏంటంటే, అపోజీ ద సాటిలైట్ దట్ గోస్ అవే ఫ్రమ్ ద అర్త్, పెరిజీ సాటిలైట్ దట్ గోస్ ఇన్ ద అర్త్స్ ఆర్బిట్ వెరీ క్లియర్లీ, దట్ ఈస్ నథింగ్ ద వర్డ్ వీఆర్ కాలింగ్ పెరిజీ శాటిలైట్ మనం అలా అనడం జరుగుతుంది అనే ఒక ఉద్దేశం సార్. ఓకేనా? సో ఇక్కడ అపోజీ అంటే మీనింగ్ ఏంది, అవే ఫ్రమ్ ద అర్త్, పెరిజీ అంటే మీనింగ్ ఏంది, అరౌండ్ ద అర్త్. మీరు ఏదైనా తీసుకోండి, శాటిలైట్ తీసుకోండి, మీరు ఏమైనా తీసుకోండి, అది మీ ఇష్టం సార్. ఓకేనా? థ్యాంక్ యూ. నెక్స్ట్ జియోయిడ్. జియోయిడ్ అంటే ఏదైనా ఒక వస్తువు ఎర్త్ షేప్లో ఉన్నట్లయితే దాన్ని మనం ఇంగ్లీష్లో జియోయిడ్ షేప్ అని చెప్పాలి. ఎర్త్ అనేది కంప్లీట్గా లైక్, ఇట్స్ నాట్ లైక్ ఫుట్బాల్ అండి, ఇట్స్ లైక్ రగ్బీ బాల్, ఎలిప్టికల్ షేప్లో ఉంటుంది కాబట్టి దాన్ని మనము జియోయిడ్ షేప్ అని చెప్పడం జరుగుద్ది. ఓకేనా? సో నెక్స్ట్ జియాలజీ, స్టడీ ఆఫ్ ఎర్త్, ఇంతకుముందు చూసుకున్నాం జియో సెంట్రిక్, ఎర్త్ అండ్ ఇట్స్ సెంటర్. జియోగ్రఫీ, ఇంతకుముందు డిఫరెన్స్ చెప్పాను వాటి మధ్యలో, జియాలజీ అంటే స్టడీ ఆఫ్ ఎర్త్, జియోగ్రఫీ అంటే యువర్ రైటింగ్ సంథింగ్ అబౌట్ ద ఎర్త్. సో ఈ విధంగా డిఫరెన్స్ మీరు పసిగట్టేసుకుంటే సరిపోద్ది. ఓకేనా? థ్యాంక్ యూ. నెక్స్ట్ జెరీ. జెరీ అంటే మీనింగ్ ఏం రాశాడు, ఓల్డ్ ఏజ్, అంటే వృద్ధాప్యం, వృద్ధాప్యమైనటువంటి అంశాలు, దాన్ని మనం జెరీ అంటాం. అందుకే మనం చూడండి ఇక్కడ ఇంగ్లీష్లో జెరండ్ అంటున్నాడు, అప్పుడప్పుడు మనకు మిమ్మల్ని కన్ఫ్యూజ్ చేస్తున్నారు. జెరండ్ అంటే యాక్చువల్లీ నౌనే కదా, జెరండ్ మీన్స్ నౌనే కదా. మరి దీన్ని ఎందుకు జెరండ్ అంటున్నారంటే, పాత రోజుల్లో జెరండ్ అన్నారంట, ఈ మోడర్న్ రోజులలో వాటిని మనం నౌన్ అంటున్నాం. యాక్చువల్లీ అది డిఫరెన్స్ అండి ఇక్కడ. సో ఆ విధంగా ఏం పదాలు ఉన్నాయో చూడండి, సార్ మనం చూస్తే అర్థమైతే. ఇక్కడ జెరంటోక్రసీ అంటున్నాడు, చూసుకోండి ఇక్కడ జెరంటోక్రసీ, జెరంటాలజీ అంటున్నాడు. ఇక్కడ జెరంటోక్రసీ అంటే మీనింగ్ ఏంటి సార్ అంటే, ఒకసారి మీరు అబ్జర్వ్ చేయండి, నేను రాస్తాను క్లియర్గా. ఇక్కడ క్రసీ అంటే మీనింగ్ ఏమొస్తుంది అంటే, CRACY, క్రసీ ఈక్వల్స్ గవర్నమెంట్ అని మీనింగ్ వస్తుంది అండి. గవర్నమెంట్ ఆ రూలింగ్ అని మీనింగ్ వస్తుంది. ఇక్కడ చాలా పదాలు నేను సీలో చేశాను ఆల్రెడీ, కాస్త డౌట్ ఉండే అడికి వెళ్ళి చూడండి. మీరు ఇక్కడ క్లియర్గా రాస్తాను మళ్ళీ ఒకసారి, లైక్ డెమోక్రసీ, ఓకే, ప్లూటోక్రసీ, ఓకే, అరిస్టోక్రసీ, ఓకే సార్, లైక్ డెమోక్రసీ, ప్లూటోక్రసీ, అరిస్టోక్రసీ, హిప్పోక్రసీ, ఏనా, లైక్ హిప్పోక్రసీ. సో ఈ విధంగా ఇది చూడండి, థియోక్రసీ కూడా ఉంటుంది మనకు, THEO, CRACY, థియోక్రసీ. ఇది జెరంటోక్రసీ అంటున్నాడు చూడండి ఇక్కడ, జెరంటోక్రసీ, GRONTO, జెరంటోక్రసీ అంటున్నాడు. సో ఫైనల్గా చూడండి ఇక్కడ థియోక్రసీ, థియో అంటే చెప్పాను గాడ్ అని చెప్పడం జరిగింది. థియోక్రసీ అంటే గవర్నమెంట్ బై ద గాడ్, ఆబ్వియస్లీ గాడ్ కాంట్ రూల్ ద గవర్నమెంట్. మరి ఎవరు రూల్ చేస్తారు అంటే రిలీజియస్ పర్సన్స్ రూల్ చేస్తారు, అందుకనే థియోక్రసీ అంటే గవర్నమెంట్ బై ద రిలీజియస్ లీడర్స్, రైట్? అండ్ ఇక్కడ చూడండి ప్లూటోక్రసీ, ప్లూటో అంటే చెప్పాను రిచ్ అని చెప్పడం జరిగింది, గవర్నమెంట్ బై ద రిచ్ పీపుల్. డెమోక్రసీ, గవర్నమెంట్ బై ద కామన్ పీపుల్. అరిస్టోక్రసీ, గవర్నమెంట్ బై ద నోబుల్ మెన్. అండ్ హిప్పోక్రసీ, గవర్నమెంట్ బై ద చీటింగ్ మెన్, అనా. అండ్ జెరంటోక్రసీ, గవర్నమెంట్ బై ద ఓల్డ్ మెన్, ఇస్ నథింగ్ బట్ జెరంటోక్రసీ. సో గుర్తుపెట్టేసుకోండి, క్రసీ అంటే మీనింగ్ ఏంది, గవర్నమెంట్ ఆర్ రూలింగ్, అనా. జెరంటోక్రసీ, గవర్నమెంట్ బై ద ఓల్డ్ పర్సన్స్, ఇస్ నథింగ్ బట్ జెరంటోక్రసీ. వీ నీడ్ టు అండర్స్టాండ్ లైక్ దాట్.
ఓకేనా వన్ వర్డ్ సబ్స్టిట్యూషన్ సినోనిమ్స్ యాంటోనిమ్స్ ఆ యర్ ఇంగ్లీష్ వొకాబులరీ ఏదైనా తీసుకోండి కాన్సెప్ట్ ఇది ఇలానే చదువుకోవాలని దాని ఉద్దేశం ఓకేనా థ్యాంక్ యూ నెక్స్ట్ జెరంటాలజీ ద స్టడీ ఆఫ్ ఓల్డేజ్ ప్రాబ్లమ్స్ అండ్ దేర్ వాట్ ఎవర్ ద సిచ్యువేషన్స్ దే ఆర్ ఫేసింగ్ ఇన్ ఓల్డేజ్ వాట్ ఆర్ ద అమ్యూనిటీస్ వీ నీడ్ టు క్రియేట్ ఫర్ దెమ్ ఇన్ దాట్ పర్టికులర్ క్లారిటీస్ వీ కెన్ యూస్ ద వర్డ్ జెరంటాలజీ వీ కెన్ యూస్ ద వర్డ్ లైక్ దట్ ఓకేనా సో హ్యాపీ సో ద నెక్స్ట్ పాయింట్ వీ కెన్ టేక్ గ్రాండ్ అంటే గ్రేట్ ఆర్ హ్యూజ్ పెద్దగా మరియు గొప్పగా అని మీనింగ్ రావడం జరుగుద్ది ఇక్కడ గ్రాండ్ అంటే గొప్పనైనా అని మీనింగ్ వస్తుంది ఇక్కడ ఎన్ని ఉన్నాయి చూడండి ఇక్కడ గ్రాండియోస్ అంటే గ్రాండియోస్ పర్సనాలిటీ గ్రాండియోస్ క్యారెక్టర్ అంటే గొప్పనైనటువంటి మనస్తత్వాన్ని మనం ఇంగ్లీష్లో గ్రాండ్ అని చెప్పడం జరుగుతుంది ఓకేనా ఇక్కడ గ్రాండియోస్ అన్న గ్రాండ్యూర్ అన్న రెండు ఒకటేనండి మీనింగ్ అసలు చేంజ్ లేదు మంచి మంచి వ్యక్తులని మీనింగ్ వస్తుంది గొప్ప వాళ్ళని మీనింగ్ వస్తుంది ఇక్కడ గ్రాండ్ స్టాండ్ అన్న కూడా మీనింగ్ ఒకటే ఇక్కడ అగ్రాండైజింగ్ అంటే మీనింగ్ ఏంటంటే అగ్రాండైజింగ్ మీన్స్ పవర్ఫుల్ అని మీనింగ్ వస్తుంది కాస్త మనం స్పిరిచువల్లో దీన్ని వాడతాం మనం అగ్రాండైజింగ్ మిత్స్ అంటాం అంట మిత్ అంటే మీనింగ్ ఏంది యాక్చువల్లీ ఇట్ ఈస్ ద షార్ట్ ఫామ్ ఆఫ్ మైథాలజీ MYTHOLOGY మనం ఇంగ్లీష్లో మామూలుగా మైథాలజీ అంటాం షార్ట్లో దాన్ని మిత్స్ అంటాం అన్నట్టు అవునా సో ఆ విధంగా అగ్రాండైజింగ్ పవర్ఫుల్ మిత్స్ లేదా మైథాలజీ అంటే మైథాలజీ మీన్ దట్ ఈస్ సంథింగ్ యూ కెనాట్ డిఫైన్ అందుకే గైస్ ఏం చెప్పారంటే మిత్స్ అంటున్నారు ఎందుకంటే దాన్ని డిఫైన్ చేయలేరు వీళ్ళ వల్ల కాదు కాబట్టి దాన్ని మిత్ అంటున్నారు మిత్ అంటే అది సంథింగ్ ఏదో నెగిటివ్ సెన్స్ కాదండి అక్కడ వీళ్ళ వల్ల కాదు అందుకే దాన్ని మిత్గా చెప్పారు సో అది ఎంత గొప్పదంటే మనం ఈవెన్ వీ కెనాట్ డిసైడ్ దట్ పర్టికులర్ మైథాలజీ పవర్ సో దాట్స్ నథింగ్ బట్ అగ్రాండైజింగ్ మిత్స్ ఆర్ అగ్రాండైజింగ్ మైథాలజీ ఓకే సార్ నెక్స్ట్ గ్రాండిలోక్వెంట్ ఇట్స్ వెరీ ఇంపార్టెంట్ చూడండి ఇక్కడ లోక్ అంటే మీనింగ్ ఏమొస్తుంది అంటే నేను ఎల్లో చెప్తాను ఎల్ మనం వొకాబులరీ ఎల్ చేసేటప్పుడు ఈ కమింగ్ మంత్లో ఎల్ చేసేటప్పుడు చెప్పడం జరుగుద్ది లోక్ అంటే మీనింగ్ ఏమొస్తుందండి ఇక్కడ స్పీక్ ఆర్ టాక్ అని మీనింగ్ వస్తుంది ఇక్కడ వాట్ ఏ లైక్ స్వామి వివేకానంద ఈజ్ సచ్ ఎ లొకాషియస్ పర్సన్ దాట్ హీ కెన్ టెల్ ఎనీథింగ్ ఇన్ ద జనరల్ అండ్ నార్మల్ వే ఆఫ్ లైఫ్ సో దాట్స్ వై వీఆర్ కాలింగ్ హిమ్ హీఈస్ సచ్ ఎ లొకాషియస్ పర్సన్ వి యూజ్ ఇన్ ద మార్కెట్ లైక్ దట్ లొకాషియస్ మీన్స్ లైక్ వెరీ టాకటివ్ లైక్ స్పీకబుల్ ఈజ్ నథింగ్ ద వర్డ్ వీఆర్ కాలింగ్ లొకాషియస్ పర్సనాలిటీ ద వే వీ హ్యావ్ టు అండర్స్టాండ్ లైక్ దిస్ ఓకే ఓకే సార్ సో గ్రాండిలోక్వెంట్ మీన్స్ లైక్ వెరీ పవర్ఫుల్ స్పీకర్ ఇన్ స్పీకింగ్ లైక్ గ్రేట్నెస్ ఆటోమేటికలీ దట్ కమ్స్ అవుట్ వీఆర్ కాలింగ్ సచ్ టైప్ ఆఫ్ పర్సన్స్ ఆర్ నథింగ్ బట్ గ్రాండిలోక్వెంట్ పర్సన్స్ వీ కెన్ యూజ్ ద వర్డ్ లైక్ దట్ ఓకే సార్ ఓకే నెక్స్ట్ పాయింట్ యూ కెన్ టేక్ సపోజ్ జస్ట్ మీన్స్ క్యారీ ఆర్ లైక్ బ్రింగ్ బైక్ తీసుకురావడం క్యారీ చేయడం మనం జస్ట్ అంటారట చూసుకోండి ఇక్కడ లైక్ ఇక్కడ ఫస్ట్ పదం చూడండి ఇక్కడ దీని యొక్క రూట్ వచ్చేసి ఇదండి ఇక్కడ పదం వచ్చేసి ఇక్కడ నుంచి చూసుకోండి జెస్టేషన్ లైక్ ఎలా యూజ్ చేస్తామంటే ఈ పదము లైక్ లైక్ మదర్ ఈస్ కన్సీవ్డ్ లైక్ వెన్ ఎవర్ ద బేబీ ఈజ్ బీయింగ్ క్యారీడ్ అవుట్ ఫ్రమ్ 0 to 9 months at that time this particular like mother or sister or anybody else like this they get some type of problems right so that problems are called nothing but gestational issues gestational doctors gestational hospitals so we use like that so when the baby is carried out in the womb or in the like mother's womb obviously they get some type of problems so that problems are nothing but we need to understand like gestational issues gestational hospitals gestational doctors we use the word like that actually that's a way to understand okay I hope you understand next digestion when you are carrying some food in the stomach that's nothing but digestion process and gestures like these postures like whenever we have complete data with us whenever we carry complete data with us obviously we can use this particular gestures gestures ante meaning telugulo entante hava bhavalu ani meaning vastadi so aa vidhanga match chesanu adi exact meaning kakapovachu but the way you have to understand what is the root word just means to carry or to bring something into the existence to understand in the best manner when you are making understanding in the best manner definitely you have to show your gestures then only the people understand very clearly what you are speaking that's nothing the word gestures we are calling so that word they had given that's why just means to carry or to bring something that's nothing the word just okay okay next point congestion you unable to carry in that something it's very very limited space that's not congestion there is a lot of congestion in the roadside streets okay register actually ela balkalante register an cheppale అంటే రిజిస్టర్లో ఏముంటుంది మన యొక్క ఇన్ఫర్మేషన్ అంతా కూడా క్యారీ ఫార్వర్డ్ అవుతూ ఉంటుంది అందుకని దాన్ని మనం రిజిస్టర్ అని చెప్పడం జరుగుతుంది సో విధంగా గుర్తుపెట్టేసుకోండి జస్ట్ మీన్స్ టు క్యారీ ఇక్కడ స్మాల్ వర్డ్ అంటే గ్లాసియల్ మౌంటైన్స్ అంటే రిలేటెడ్ టు ఐస్ కదా గ్లాసియల్ మౌంటైన్స్ లైక్ గ్లాసియర్స్ గ్లాసిక్స్ అంటే మంచు కొండలు పర్వత గిరులు హిమగిరులు అవన్నీ కూడా
ఇలా గ్లాస్ లాగా తేలి ఆడుతున్నాయి ఆ గాలిలో. అంటే మనం వాటిని గ్లాసియల్ మౌంటైన్స్ అని చెప్పడం జరుగుతుంది. అది ఈజీ, మనం వరకు వరకు కావద్దు. నెక్స్ట్ పదం చూసుకుందాం. చూడండి, నెక్స్ట్ పదం అనేది చాలా ఇంపార్టెంట్. అక్కడ ఏమి ఇచ్చాడంటే గ్లోమ్ అంటున్నాడు. గ్లోమ్ అంటే బాల్ ఆఫ్ యాన్. ఇక్కడ ఇది వెరీ ఇంపార్టెంట్, బాల్ ఆఫ్ యాన్ అంటే మీనింగ్ ఏమందంటే, ఇక్కడ మనం చూడండి ఈ యొక్క జనపనార జనుము అని చెప్పడం జరుగుద్ది మనకు మార్కెట్లో. మనం జనుము అంటాం చూడండి మామూలుగా. సో దాన్ని మనం ఇంగ్లీష్లో యాన్ అని చెప్తాం అనమాట. జనుము ఎలా అంటే ఉండలు చూడితేనే అది చక్కగా ఉంటుంది, లేకపోతే పడేసినాం అనుకోండి అది విరిగిపోద్ది. ఆ విధంగా యూజ్ చేయండి. నా ఇది ఎక్కడ యూజ్ చేస్తారంటే కాంగ్లోమరేషన్ ఆఫ్ G7 కంట్రీస్, లైక్ కాంగ్లోమరేషన్ ఆఫ్ పార్టీస్ అని యూజ్ చేయడం జరుగుద్ది. అంటే వాళ్ళందరూ ఒక దగ్గరగా ఒక బాల్ లాగా మూకుమడిగా ఒక దగ్గర కట్టుబడి ఉన్నారు. సో ఇన్ దాట్ సెన్స్ వి యూజ్ ద వర్డ్ కాంగ్లోమరేషన్ ఆఫ్ పార్టీస్, కాంగ్లోమరేషన్ ఆఫ్ G7 కంట్రీస్. వి యూజ్ ద వర్డ్ లైక్ దట్ యాక్చువల్లీ. ఓకే, ఐ హోప్ యూ అండర్స్టాండ్. నెక్స్ట్ చూసుకోండి, గ్లిక్ అంటే షుగర్. అంటే మనకు షుగర్ ఉంటుంది కదా తినేటువంటి పంచదారని మనం ఇంగ్లీష్లో షుగర్ అని జరుగుద్ది అంట. సో అందులో ఏం రాశారంటే ఫస్ట్ వర్డ్ చూసుకోండి హైపోగ్లైసెమియా. ఇది చాలా ఇంపార్టెంట్ సార్. ఇక్కడ చూడండి ఈ పదాన్ని నేను మూడు భాగాలుగా విభజిస్తాను. ఫస్ట్ పదం వచ్చేసి లైక్ హైపో, సెకండ్ పదం వచ్చేసి GLYC గ్లిక్, థర్డ్ పదం వచ్చేసి ఎమియా. థర్డ్ పదం వచ్చేసి వాట్ ఇస్ ఎమియా. నేను ఈలో చెప్పాను ఎమియా మీన్స్ బ్లడ్, రైట్. జీలో చెప్పడం అంటే నేను ఇంకా రాలేదు అనుకుంటా. ఐ మీన్ గ్లిక్ మీన్స్ ఇక్కడే ఉన్నాం కదా, రాలేదు ఇక్కడే ఉన్నాను నేను. గ్లిక్ అంటే మీనింగ్ ఏంటంటే షుగర్ అలా డిస్కస్ చేస్తున్నాం. హైపో అంటే చాలా తక్కువ, వెరీ లెస్ అని చెప్పడం జరిగింది మీకు. హైపర్ అంటే చాలా ఎక్కువ అని చెప్పడం జరిగింది. ఈ రెండు పదాలు మిమ్మల్ని కన్ఫ్యూజ్ చేయొచ్చు ఆఫెన్, బట్ యూ షుడ్ నాట్ బి కన్ఫ్యూజ్డ్ విత్ దెమ్. యూ హ్యావ్ టు బి వెరీ క్లియర్ వాట్ యు ఆర్ లెర్నింగ్. ఓకేనా? సో చూడండి, ఇక్కడ హైపోగ్లికెమియా అంటే లో షుగర్ లెవెల్స్ ఇన్ బ్లడ్ ఈస్ నథింగ్ బట్ హైపోగ్లికెమియా. అండ్ యూ కెన్ సీ దాట్ హైపర్ గ్లికెమియా, లైక్ దట్ మీన్స్ హై షుగర్ లెవెల్స్ ఆఫ్ బ్లడ్, హై షుగర్ లెవెల్స్ ఇన్ బ్లడ్ ఈజ్ నథింగ్ బట్ హైపర్ గ్లికెమియా. సో ఈ యొక్క కట్టింగ్ అనేది మనకు రావాలి. ఈ యొక్క అల్లిక, మనం పదాలని ఏ విధంగా అల్లుతున్నాం, ఏ విధంగా జోడిస్తున్నాం అనేది చాలా ఇంపార్టెంట్. సో అదే మనకి ఇక్కడ రైటర్ చెప్తున్నాడు. హైపోగ్లైసేమి అంటే లో షుగర్ లెవెల్స్ ఇన్ బ్లడ్ ఇస్ నథింగ్ బట్ హైపోగ్లైసేమియా. హై షుగర్ లెవెల్స్ ఇన్ బ్లడ్ హైపర్ గ్లైసేమియా. దాట్స్ వెరీ ఇంపార్టెంట్ టు అండర్స్టాండ్, రైట్. ఓకే, నెక్స్ట్ గ్లిజరాల్ ఈజ్ మేడ్ అవుట్ ఆఫ్ ఓన్లీ షుగర్. నెక్స్ట్ ట్రైగ్లిసరైడ్ అంటే ఆ షుగర్ యొక్క ఫార్ములాని మనము డెవలప్ చేసినట్లయితే, ట్రైగ్లిసరైడ్, పెంటాగ్లిసరైడ్, ఇలా చాలా మనం షుగర్ యొక్క ఫార్ములాని కెమికల్ సైన్సెస్లో మనం డెవలప్ చేస్తారు. ఇది మనకు అనవసరం, మనం గుర్తుపెట్టుకోవాల్సింది. గ్లిక్ అంటే ఏంటి? షుగర్, GLYC. మీరు ఏ హాస్పిటల్కి వెళ్ళండి అక్కడ రాస్తూ ఉంటాడు గ్లిసర్, లైక్ గ్లైకియల్, గ్లైసియల్ అని రాస్తూ ఉంటాడు. అక్కడ మీరు దిక్కులు చూస్తే ఇబ్బందిగా ఉంటుంది. సో దాని యొక్క మీనింగ్ ఏంటి అంటే మనం ఇక్కడ చెప్పేస్తున్నాం. గ్లిక్ అంటే మీనింగ్ ఏంటి? షుగర్. ఇప్పుడు మన షుగర్ పేషెంట్స్ అని మామూలుగా హాస్పిటల్లో వింటుంటాం కదా, ఆ హాస్పిటల్కి వెళ్తే చాలు మీరు ఆ పదాలు చూస్తూ ఉంటారు ఆ యొక్క వాల్స్ పైన. సో దాని యొక్క మీనింగ్ ఏంటంటే, గ్లిక్ అంటే మీనింగ్ ఏం గుర్తుపెట్టుకోవాలంటే షుగర్ అని గుర్తుపెట్టుకుంటే సరిపోద్ది అనే ఉద్దేశం. ఓకేనా? థ్యాంక్ యూ. నెక్స్ట్ వర్డ్ రండి, గ్నిట్ అంటే మీనింగ్ ఏంటండి? లైక్ ఇక్కడ కొంచెం గ్నిట్ లేదా గ్నాట్ రెండు తీసుకోండి. లైక్ టు నో అని మీనింగ్ వస్తుంది. ఇక్కడ కాస్త ఇక్కడి వరకే ఈ పదము నేను PPT చూడండి ఇక్కడ ఈ విధంగా చేశాను. గ్నిట్ అంటే టు నో సంథింగ్. చూడండి ఇక్కడ కాగ్నిజెంట్ అంటే మీనింగ్ ఏంటంటే, మనకు మామూలుగా కాగ్నిజెంట్ కంపెనీ అని మీరు ఉంటాం, ఆ విధంగా కాగ్నిజెంట్ అంటున్నారు వాళ్ళు. అంటే దాని యొక్క మీనింగ్ ఏంటంటే దే నో ఆల్ డాటా అబౌట్ సంథింగ్, దాట్స్ వై వీఆర్ కాలింగ్ దట్ ఈస్ కాగ్నిజెంట్. అంటే టు నో సంథింగ్ అబౌట్ ద వరల్డ్ ఈజ్ నథింగ్ బట్ కాగ్నిజెంట్. నౌ డేస్ ఐఎమ్ కాగ్నిజెంట్ ఆఫ్ దిస్ పర్టికులర్ నాలెడ్జ్, అంటే దాని గురించి తెలుసుకుంటున్నాను అన్న సందర్భంలో కాగ్నిజెంట్ అని వాడడం జరుగుద్ది. ఇక్కడ చాలా పదాలు చూసుకోండి. రీకాగ్నైజ్ మళ్ళీ గుర్తుపట్టడం, అంటే టు నో అగెయిన్ సంథింగ్ ఇస్ కాల్డ్ రీకాగ్నైజ్, మళ్ళీ గుర్తుపట్టడం. ఇక్కడ ఇన్కాగ్నిటో, చూడండి ఇక్కడ కాగ్ని మీన్స్ టు నో సంథింగ్. నేను సీలో చెప్పాను, మళ్ళీ ఇక్కడ కాస్త మీకు ఈజీగా ఉంటాయని డిస్కస్ చేయడం జరుగుతుంది. చూడండి ఇక్కడ ఇన్కాగ్నిటో, ఇమ్ మీన్స్ నో, కాగ్ని మీన్స్ టు నో, KNOW. సో మనం తెలుసుకోలేకపోతున్నాం. అంటే తెలుగులో ఏమంటామంటే అరణ్యవాసం, అజ్ఞాతవాసం అని చెప్పాల్సి వచ్చినప్పుడు షీఈ్ అండర్ ఇన్కాగ్నిటో, సీతాదేవి ఈజ్ అండర్ ఇన్కాగ్నిటో. అంటే వాళ్ళు అరణ్యవాసం, అజ్ఞాతవాసం చేశారు అని చెప్పాల్సి వచ్చినప్పుడు మీరు ఇన్కాగ్నిటో అనే పదాన్ని కాస్త తీసుకోవడం జరుగుద్ది. ఆ విధంగా అర్థం చేసుకోవాలి. ఓకేనా? సో ద నెక్స్ట్ పాయింట్ తీసుకోండి ఇక్కడ కాగ్నిటివ్ అడ్జెక్టివ్, కాగ్నిషన్ నౌన్, రికాగ్నిషన్ నౌన్, అక్వైంటెన్స్. ఇది చాలా ఇంపార్టెంట్. నౌ డేస్ ఐఎమ్ అక్వైంట్ విత్
physical sciences, chemical sciences, we use this particular word, acquaint with. E preposition chala important, many times writers exams lo man confuse chestunnaru, min confuse kavaddu, acquaintance with. Nowadays I'm acquaintance with this, with that, ante ee vidhanga use cheyadam jarugutundi. So chala important, mi danni gurtupettesukovali, okay na? So agnostic, idi chala chala important, osa chusukondi, konni padalu rastanu, daniki meeru analyze, estimate chesukondi. Taste means one who knows about God, like one who follows about God, one who believes in God is nothing but taste. The complete opposite is, you see this, A-T-H-E-I-S-T, atheist. You know, ఇదే రిపీట్ చేస్తున్నాను మళ్ళీ కూడా మీకు అర్థం కావాలని చెప్పేసి మనము తెలుగులో అయితే చూసుకోండి ధర్మ ఆపోజిట్ ఇస్ అధర్మ్ సత్యు అసత్యు న్యాయం అన్యాయం టేస్ట్ అటేస్ట్ అంటే సంథింగ్ యు వాంట్ కన్వర్ట్ ఇన్ టు ద నెగటివ్ సెన్స్ ఫర్ దాట్ వాట్ ఆర్ యూ యాడింగ్ యు ఆర్ యాడింగ్ ద లెటర్ ఆ ఆటోమేటికల్లీ ద వర్డ్ బికమ్స్ ద నెగటివ్ సెన్స్ ఎస్ ఆర్ నో ఓకే హ్యాపీ టేస్ట్ మీన్స్ వన్ హూ డజంట్ బిలీవ్ సారీ వన్ హూ బిలీవ్స్ ఇన్ గాడ్ టేస్ట్ మీన్ అథేస్ట్ మీన్స్ సారీ అథేస్ట్ మీన్స్ one who does not believe in God. Okay, happy, no issues. They are there in their limits. They are there in their boundaries. Happy. But this guy is there. One guy is in the middle. He is nothing but A-G-N-O-I-S-T. Agnoist is the guy. One who always confuses. Like how? Whether the God exists or not. In this particular confusion state of mind, that guy is nothing but the word we are calling. What, sir? Agnoist we are calling. That's a very important task. I hope you understand what is his meaning. So finally, the meaning is what, sir? To know something. Agnoistic, not knowing clearly. Okay, na? Happy. So next, gorge. Gorge and meaning in it, throat. I gontundi kada, this we are calling in is gorge. So, ikkada manam padam chusukondi, we use generally in the outside market, like what a gorgeous beauty, we can use the word. Ante dani oka meaning endante, so ee bhaganni consider chesi maatladinatlayite, we use that word is nothing but in English, what a gorgeous beauty she is in the palace, like a queen, like that, we use that particular poetic terminology, what a gorgeous beauty, like that, okay. Gorge, also this related to some throat infection, like throat problems, we use the word gorge. And gargle, also the something like related to this particular gargle water, and when we are chewing out some water, so that's not what gargle water, we can use the word like that. So, in the game level, gorgeous and good, gorge and meaning, throat to someone, and good, better, okay. Na? So, the next slide, chudandi, next slide, would chala important, the gin and the meaning in the woman's. అంటే ఈ యొక్క ఉమెన్ అని మీనింగ్ వస్తుంది మనకి ఇక్కడ చూసుకోండి ఇక్కడ గిన్ అంటే మీనింగ్ ఏమి ఇచ్చారు వాళ్ళు మీనింగ్ ఏంటంటే ఇక్కడ గిన్ అంటే మీనింగ్ ఏంటంటే ఉమెన్ చూడండి ఇక్కడ గైనకాలజీ ద స్టడీ ఆఫ్ ఉమెన్ అండ్ దేర్ ప్రాబ్లమ్స్ లైక్ దేర్ డాక్టర్ ఇస్ కాల్డ్ గైనకాలజిస్ట్ లైక్ గైనకాలజీ ఉమెన్ అండ్ హర్ ప్రాబ్లమ్స్ లైక్ that's called the study of woman problems is nothing but gynecologist or gynecology. Okay, misogyny, it's very important, misogyny. Nin cheppanu ikkada mis ante meaning em ostunde hatred. Manamu pakka varni hate chesinatlayite danni manamu misogyny antam. Misogyny ante one who hates woman is nothing the word we are calling misogyny. We are calling one who hates woman is nothing but misogyny. Okay, vela ninku question adu ankonde one who hates men, what do we call? అంటే మిస్ ఆండ్రీ అని చెప్పాలి ఇది చాలా ఇంపార్టెంట్ నేను లెటర్ ఏలో ఆండ్రాయిడ్ పైన చేయడం జరిగింది ఒకసారి మీరు వీడియో ఓపెన్ చేసి చూడండి క్లారిటీ వస్తుంది మిస్ ఆండ్రీ లేదా అంటే మీనింగ్ ఏమొస్తుంది అంటే వన్ హూ హేట్స్ మెన్ ఎవరైతే ఈ యొక్క మెన్ ని హేట్ చేస్తారో వీఆర్ కాలింగ్ దాట్ వర్డ్ యాజ్ మిస్ ఆండ్రీ అంటే వన్ హూ హేట్స్ మెన్ మిసోగైనీ అంటే వన్ హూ హేట్స్ ఉమెన్ ద మీనింగ్ ఈస్ వెరీ క్లియర్లీ యూ హ్యావ్ టు అండర్స్టాండ్ ఓకే నాట్ అన్ ఇష్యూ నెక్స్ట్ పాయింట్ చూడండి ఇక్కడ నెక్స్ట్ పాయింట్ జైర్ జైర్ అంటే మీనింగ్ అంటే సర్కిల్ ఇలా గుండ్రగా ఉంటుందని మనం ఏమన్నా జైర్ అనాలంట ఇక్కడ చూడండి ఇక్కడ గైరేట్ ఏదైనా ఒకటి వృత్తాకారంలో తిరుగుతున్నట్లయితే గైరేట్ ఆబ్జెక్ట్స్ గైరేట్ డిరెక్షన్ గైరేట్ డిస్ప్లేస్మెంట్ అని యూజ్ చేయడం జరుగుద్ది నెక్స్ట్ జైరోస్కోప్ స్కోప్ అంటే నేను చెప్పడం జరిగింది లైక్ టెలిస్కోప్ మైక్రోస్కోప్ స్టెతోస్కోప్ స్కోప్ మీన్స్ టు సీ జైరోస్కోప్ అంటే ఎవర్ మనము ఏదైతే మనం 360 డిగ్రీస్ వ్యూలో చూడగలమో దట్స్ వీఆర్ కాలింగ్ ది వర్డ్ జైరోస్కోప్ అంటాం మామూలుగా ఇప్పుడు నేను ఇలా నిలబడ్డాను అంటే నాకు ఒక 180 డిగ్రీస్ వ్యూ వరకే కనబడుద్ది అంటే బ్యాక్ సైడ్ ఏం జరుగుతుందని కనబడదు బట్ ఇఫ్ యూ సీ ఇన్ దట్ స్కోప్ యూ కెన్ సీ యువర్ 360 డిగ్రీస్ పాయింట్ ఆఫ్ వ్యూ దాట్స్ నథింగ్ ద వర్డ్ జైరోస్కోప్ వీఆర్ కాలింగ్ అండ్ జైరేషన్ చూడండి ఇక్కడ జైరేట్ అంటే వర్బ్ అండి జైరేషన్ అంటే నౌను మీనింగ్ ఈ సేమ్ సంథింగ్ ఇస్ లైక్ వృత్తాకార శేపం ఉంటే దాని జైరేషన్ అని చెప్పడం జరుగుద్ది సో ఓకేనా సో ద నెక్స్ట్ పాయింట్ చూడండి ఇక్కడ
లాస్ట్ వర్డ్ పదం వచ్చేసి ఇక్కడ గ్రామ్ అంటున్నాడు. గ్రామ్ అంటే మీనింగ్ ఏంటంటే లెటర్ ఆర్ రిటన్ క్యారెక్టర్, అంటే ఒక లెటర్ అంటే ఒక అక్షరం, రాసినటువంటి అక్షరాన్ని అల్లినటువంటి అక్షరాన్ని మనం ఇంగ్లీష్లో గ్రామ్ అనాలంట. చూడండి ఇక్కడ ఎన్ని ఎన్ని పదాలు ఉన్నాయో చూడండి ఒకసారి. ఇక్కడ డయాగ్రామ్ అంటున్నాడు, డయాగ్రామ్, మోనోగ్రామ్, ఎపిగ్రామ్, అనాగ్రామ్, గ్రామ్మెటికల్ ప్రోగ్రామ్. మనం ప్రోగ్రామింగ్ లాంగ్వేజ్ అంటాం సార్. ప్రోగ్రామింగ్ లాంగ్వేజ్ అంటే ఏంటి, రాయడం సార్, పదాలని అల్లిక చేయడం సార్, దాన్ని ప్రోగ్రామ్ అంటాం. చూడండి గ్రామ్మెటికల్ అన్నా కూడా మనం పదాలను రాస్తున్నాం. అనాగ్రామ్ అంటే విచ్ ఈస్ అనేబుల్ టు రైట్ ఆన్ ద లెటర్ ఆర్ ద బోర్డ్ ఈస్ నథింగ్ బట్ అనాగ్రామ్. చూడండి ఇక్కడ ఎపిగ్రామ్, ఎపిగ్రామ్ మీన్స్ ఐ టోల్డ్ యూ ఇన్ ద ప్రీవియస్ లెటర్ ఈలో చెప్పడం జరిగింది, ద టెక్స్ట్ విచ్ ఈస్ రిటర్న్ ఆన్ ద అవుట్ సైడ్ వాల్ ఈస్ నథింగ్ ద వర్డ్ ఎపిగ్రామ్ వి ఆర్ కాలింగ్. ఓకేనా. మోనోగ్రామ్ అంటే సింగిల్ లెటర్డ్ వర్డ్స్, లైక్ ఇక్కడ మనం చూసుకున్నట్లయితే ఓం అంటాం, ఇలా లైక్ ఇలాంటి పదాలు మనం యూజ్ చేస్తాం, సింగిల్ లెటర్డ్ వర్డ్స్ వాటిని మోనోగ్రామ్స్ అంటాం. ఆ విధంగా లాస్ట్ కొద్దాం వచ్చేసి డయాగ్రామ్. డయాగ్రామ్ వేసేటప్పుడు ఖచ్చితంగా మనం ఒక లెటర్ను ఆధారంగా చేసుకుని ఆ డయాగ్రామ్ని దించాలి. డయా అంటే రెండు, మినిమం టూ లెటర్స్ ఉన్నది డయాగ్రామ్ అనడం జరుగుద్ది. సో ఈ విధంగా నేను ఏం చెప్తున్నా అంటే ఇప్పుడు ఇక్కడ మొత్తం కూడా ఇవి మొత్తం ఎన్ని పదాలు ఉన్నాయంటే లెటర్ జీ పైన చూడండి, ఫస్ట్ నుంచి లాస్ట్ వరకు ఒక మనకు 30 to 40 వర్డ్స్, అంటే మోర్ దెన్ 40 వర్డ్స్ వచ్చాయి. కాకపోతే రూట్స్ వచ్చేసి మనకు మోర్ దెన్ 20 కూడా లేవండి. ఈ 20 రూట్ వర్డ్స్ మీరు గుర్తుపెట్టేసుకుంటే హ్యాపీగా జీ కూడా కంప్లీట్ చేసుకొని నెక్స్ట్ క్లాస్లో మీరు హెచ్లోకి ఎంటర్ అయిపోతే మీకంతా కూడా ఏ టు జెడ్ ఒకసారి మొత్తం రివైజ్గా విన్నారనుకోండి. అందుకే షెడ్యూల్ చేయడం జరిగింది మీకోసమే. ప్రతిరోజు మార్నింగ్ 9:00 to 10:00 మీకోసమే షెడ్యూల్ చేయడం జరిగింది. ఈ షెడ్యూల్లో మీరు పార్టిసిపేట్ చేస్తూ వింటూ చక్కగా నోట్స్ రాసుకుంటే సేమ్ థింగ్ విల్ కమ్ ఇన్ ద ఎగ్జామ్. మీరు ఇప్పుడు చాలామంది స్టూడెంట్స్ క్వశ్చన్స్ వేస్తున్నారు సార్, సినోనిమ్స్ ఎలా చదువుకోవాలి, వన్ వర్డ్ సబ్స్టిట్యూషన్స్ ఎలా చదువుకోవాలి, యాంటనిమ్స్ ఎలా చదవాలి, ఆ యొక్క వర్డ్ స్వాపింగ్ ఎలా చదవాలి, రీడింగ్ కాంప్రహెన్షన్లో సినానిమ్స్ ఎలా చదవాలి, చాలా మందికి చాలా కన్ఫ్యూజన్గా ఉంది, క్లోజ్ టెస్ట్లో ఎలా చదువుకోవాలని చాలా మందికి ఒక రకమైనటువంటి ఫోబియా ఉంది. ఎందుకంటే ఆ పదాన్ని ఎలా మలవాలి, ఆ పదంలో ఎవరున్నారు, ఆ పదాన్ని ఎలా ట్యాకిల్ చేయాలన్నటువంటి అంశం కూడా తెలియక చాలా ఇబ్బంది పడుతున్నారు. సో వారి కోసమని చెప్పేసి ఈ షోస్ చేయడం జరుగుతుంది. మీరు కాస్త ఈ వీడియోని డౌన్లోడ్ చేయడం కానీ సబ్స్క్రైబ్ చేసుకుంటూ షేర్ చేసినట్లయితే లైక్ చేసినట్లయితే చక్కగా ఇంకా మనం నెక్స్ట్ క్లాస్లో హెచ్తో పాటుగా అలా జెడ్ వరకు వెళ్ళిపోతాం. సో డే బై డే సెషన్ అనేది కంపల్సరీ అవసరం కాబట్టి ఈ వీడియో చేయడం జరిగింది. సో ఈ విధంగా మీరు సబ్స్క్రైబ్ చేసుకుని ఉంటే సబ్స్క్రైబ్ చేయమని చెప్పండి మీ ఫ్రెండ్స్కి, ఫ్యామిలీ ఫ్రెండ్స్ ఎవరున్నా కూడా సబ్స్క్రైబ్ చేసుకుని ఈ ఛానల్ని ఖచ్చితంగా యూట్యూబ్లో వాచ్ చేస్తూ ఉంటే ఇంకా నెక్స్ట్ క్లాస్లో హెచ్ తర్వాత హెచ్ఐ జేకే ఎల్ఎంఎన్ ఓపీక్యూ ఆర్ఎస్టీయూవీ డబ్ల్ ఎక్స్వై జెడ్ అంటే జెడ్ పైన కొంచెం తక్కువ ఉండవచ్చు, ఎక్స్ పైన అసలు లేవు, వైపు అనేది లేవు. ఈ విధంగా ఆన్ అండ్ యావరేజ్గా తీసుకున్నట్లయితే మనకు ఏ టు జెడ్ వరకు మొత్తం కూడా ఎన్ని ఆల్ఫాబెట్ ఉన్నాయంటే 26 ఆల్ఫాబెట్ ఉన్నాయి సార్, 26 ఆల్ఫాబెట్ ఉన్నాయి. ఇలా ఆన్ అండ్ యావరేజ్గా ఒక దాంట్లో 80 రూట్ వర్డ్స్ ఉన్నాయి, కొన్ని 30 ఉన్నాయి, కొన్ని 40 ఉన్నాయి, కొన్ని 20 ఉన్నాయి. ఇలా యావరేజ్గా తీసుకున్నట్లయితే లైక్ 26 ఆర్ నథింగ్ బట్ ఐ హోప్ దిస్ ఇస్ 1300. టేక్ ద రఫ్ ఫిగర్ 1000. హౌ మెనీ రూట్ వర్డ్స్ ఆర్ దేర్ ఇన్ ఇంగ్లీష్ అంటే మనం రఫ్గా చెప్పాలంటే మొత్తం మనకు ఇంగ్లీష్లో ఒక 1000 రూట్ వర్డ్స్ ఉండడం జరిగింది. ఈ 1000 రూట్ వర్డ్స్ అనేది కూడా మనకు ఏ టు జెడ్ వరకు ఉంటాయండి. ఇవి చదివేసుకుంటే మనం ఇంకా ఇంగ్లీష్ మీరు ఎలాంటి ఎగ్జామ్స్ అయినా రాయండి, ఇంకా భయపడాల్సిన అవసరం లేదు. సో ఈ షో ఇప్పటికి మనము క్లోజ్ చేస్తున్నాం. సో థ్యాంక్ యూ అండ్ సబ్స్క్రైబ్ టు దిస్ ఛానల్. థ్యాంక్ యూ, ఆల్ ద బెస్ట్ మై డియర్ స్టూడెంట్స్, థ్యాంక్ యూ వెరీ మచ్.